దయచేసి నీళ్ళ బాటలు ఈ చల్ల పాకెట్లు సల్లు కొనడం మన సంస్కృతి కాదు. దయచేసి నాకు డౌట్ వస్తున్నది, తెలంగాణ బిడ్డలే వచ్చిర్రా ఇంకెవడన్నా వచ్చిండా ఇళ్ళకు? మీరు కనబడకుండా పక్కా జరగండి, రాజు కొంచెం జరగండి తమ్ముడు. నేను ఒక్కడే చెప్తా ఉన్నా, దయచేసి ఇవాళ మీ ఆనందం కోసం గుండెలు మండిపోతా ఉన్నా కూడా గులాబీ జెండా తెలంగాణ రాష్ట్రాన్ని సాధించుకొని ఇవాళ ఎలాంటి ఇబ్బందికరమైన పరిస్థితుల్లో ఉన్నామో మళ్ళీ తెలంగాణ తీసుకొచ్చిన సారు కావాలి, ఆ సారు రావాలని చెప్పేసి ఎగిలివారంగా వచ్చిన వాళ్ళు ఉన్నారు. 2-3 రోజుల ముందే ఇక్కడికి చేరుకున్న వాళ్ళు ఉన్నారు. ఇలా ప్రతి ఇంట్లో కూడా ఇదే చర్చ జరుగుతూ ఉన్నది. అన్నలు బయలెల్లి వచ్చినప్పుడు అన్నలు బయలెల్లే బస్సుల ముందు అక్కలొచ్చి ఆరతు బట్టి బొట్టు దిద్ది నువ్వు వీర తిలకం దిద్దుతున్నా కేసీఆర్ తొవ్వలో మళ్ళొక్కసారి నడిచే రావాలి, మళ్ళీ విజయాన్ని చూడాలని చెప్పేసి దీవనాతి పెట్టినటువంటి ఆడబిడ్డలందరికీ కూడా ఇలా ఈ సందర్భంగా మనం అందరము దండాలు తెలియజేసుకుంటా ఉందాం. ఎందుకంటే మీరందరూ చూసిర్రు ఇలా ఎటు చూసినా ఈ వేదిక మీద నిలబడితే పాకాల చెరువు నిండి మత్తడి దుంకినట్టు అనిపిస్తా ఉన్నది. మళ్ళొక్కసారి ఇంత అద్భుతమైనటువంటి దృశ్యాన్ని మన కళ్ళ ముందు ఆవిష్కరించినటువంటి మన నేత మన కేసీఆర్ గారు. ఇలా సారు లేని బాధ ఎట్లా ఉందో పాలన ప్రతి వాళ్ళలో కనబడతా ఉన్నది. ఏ దుఃఖం పోవాలని తెలంగాణ రాష్ట్రాన్ని సాధించుకున్నామో, ఏ తెలంగాణ రావాలని కలలు అన్నామో ఇలాగా కలలన్నీ కళ్ళలవుతా ఉంటే కన్నీళ్లు దిగమింగుకొని కర్తవ్యాల కోసం మళ్ళొక్కసారి ఇలా రజతోత్సవ వేడుక ఇక్కడ మనం జరుపుకుంటా ఉంటున్నాం. గా పండుగ రావాలి, గా పండుగ మళ్ళీ మాకు కావాలి అని చెప్పేసి మన శాంతిరాజ్ మన కోసం తమ్ముడు అద్భుతమైనటువంటి పాట తీసుకొచ్చిండు మన కేసీఆర్ సార్ కోసం. పిలవగానే అన్నా సారే రావాలనే మళ్ళీ మన బతుకులు పండాలి అని చెప్పేసి ఆలోచనతో వచ్చినా కూడా కళాకారులందరూ కూడా మనసు నిండా మన అభినందనలు మనం తెలియజేస్తూ ఇప్పుడు శాంతిరాజును పాడుకోవాల్సిన. జై తెలంగాణ, జై తెలంగాణ, జై తెలంగాణ అన్న ఒక్కసారి గట్టిగా అంటే జల్లు మనాలి. జై తెలంగాణ, ఇటు మొత్తం సప్పగా ఉన్నది, జరంత మళ్ళొకసారి గట్టిగా జై తెలంగాణ, జై తెలంగాణ, జై కేసీఆర్ సారు, జై కేసీఆర్ సారు. గీత దాటిన సీత పరిస్థితి ఎలా ఉంటుందో మనందరికి తెలుసు. నేను ఒకటే మాట చెప్తాను, గీత దాటిన సీత పరిస్థితి రామాయణంలో ఎలా ఉందో మనకు తెలుసు. సో ఎన్ని కష్టాలు అనుభవించిందో మనకు తెలుసు.